자, 이번에는 아두이노로 소리를 내볼 건데요. 지금 제가 손에 들고 있는 것이 피에조 부저라는 것입니다. 얘는 극성이 있습니다. 그래서 플러스라고 표시가 되어 있고요. 이렇게 다리를 보면 긴 쪽이 극성이 있는 것들은 플러스 마이너스 있는 것들은 대부분 긴 쪽이 플러스입니다. 쪽이 긴 게 잘 안 보이실 것 같은데요. 미묘해서. 자, 얘는 뭐 어디에 연결해도 상관없지만 13번 핀이 좀 연결하기 편한 자리에 있어서 13번 핀에 연결했습니다. 그래서 짧은 쪽을 마이너스 여기 파란 쪽에 넣고요. 그리고 긴 쪽을 13번은 요 빵판에 1번에 연결되어 있거든요. D13 빵판에 1번. 그래서 맨 위쪽에다가 이렇게 연결해 주시면 되겠습니다. 자, 문제는 이제 아두이노 켜지면 껐다 켤 때 이 LED가 13번 LED에 전기가 들어올 때가 있어요. 그러면 그때 켜줄 때마다 우리가 의도치 않게 소리가 나는 부작용은 좀 있습니다. 자, 일단 또 홈으로 가서요. 타자 도우미 효과음 만들기 이렇게 하시고 또 새로운 게 나왔네요. 자, include인데요. 얘는 무조건 맨 위에다 쓰시는 게 좋습니다. 무조건 위에다. 그래서 include는 뭐냐면요, 포함하다는 뜻이에요. 그래서 어, 뒤에 오는 파일을 soundeffect.h라는 파일을 포함해서 그 언어를, 그러니까 우리가 만든 프로그램을 해석하게 됩니다. 컴파일이라고 보통 부르는데요. 이 언어를 해석하게 되는데 사운드 이펙트는 제가 미리 만들어 놓은 파일이에요. 그러니까 여러분들이 저걸 일일이 다 입력하셔도 되는데 저 내용이 좀 길어요. 길어서 그걸 입력하시는 게 좀 불편합니다. 그래서 뭐 제가 미리 해놓으면 되기 때문에 이렇게 자주 사용하거나 이런 것들은 미리 이렇게 파일에 저장해 놓고 include만 하면 그 이미 썼던 것들을 다시 쓰지 않고 다시 재사용할 수 있게끔 만들어주는 겁니다. 그래서 말이 좀 길었는데요. include, 샵 앞에 붙이고 include는 뒤에 있는 파일을 포함해서 여기 있는 파일을 같이 끌어들여서 같이 해석하게 됩니다. 자, 부저를 13번에도 꼽았는데요. 이거 수정을 좀 해야겠네요. 자, 일단 아까와 똑같죠? 인티저 박스를 만들고 핀 부저라고 거기다 이름을 적습니다. 그리고 5번이 아니고 저희 13번을 넣었죠. 13번이라는 숫자를 그 박스에 입력하게 됩니다. 우리 13번 핀을 쓸 거니까요. 자, 핀 모드도 이미 설명드렸던 부분이죠. 핀 버저를 아웃풋, 이 부저에다 전기를 흘려 보내야 소리가 나거든요. 그래서 부저에 소리를 내보내는 아웃풋 모드로 바꿔줍니다. 다 됐어요. 이렇게 하면은 심지어는 이 부분은 안 하셔도 상관은 없는 부분인데 잘못된 것 같네요. 코드가 일단 있어도 되니까 넣어놓겠습니다. 자, 그래서 R2D2는 좀 애매한 면이 있고요. 에어리얼이라고 써있는 얘를 클릭하고 루프하면 계속 반복이 되니까 한 번만 해보죠. 이렇게 붙여 넣겠습니다. 그래서 13번 핀에다가 에어리라는 그 사운드 이펙트 에어리얼이라는 이펙트를 내보내게 됩니다. 한번 실행시켜 볼까요? 처음에 삑 하는 것은 아까 말씀드린 대로 전원이 들어왔을 때 인어공주라는 애니메이션의 에어리얼 공주가 부르는 노래, 그 노래를 지금 연주한 거고요. 다양한 이제 효과음들을 미리 한번 넣어놔 봤어요. 그래서 뭐 어떤 게 좋을까요? 사이렌 같은 걸 한번 해볼까요? 사이렌을 클릭하고 이렇게 붙여놓고요. 요 위에 있는 건 지우겠습니다. 한번 실행시켜 보면요. 자, 이렇게 해서 다양한 효과음이 있으니까요. 한 번씩 그 복사해 넣어서 어떤 그 효과음이 어떤 소리를 내는지 한번 보시면 되겠고요. 나중에 우리가 이제 게임 같은 걸 만들어 볼 건데요. 그 게임에 사용할 효과음도 뭐 이 중에서 선택해서 고려해서 사용하시면 되겠습니다. 자, 그러면 일단 효과음에 대해서는 여기까지만 설명해 드리도록 하겠습니다.